హలో వ్యూయర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇదేంటో మీకు తెలుసా? అరటి పువ్వు అండి. అరటి పువ్వు మీరెప్పుడైనా తిన్నారా? ఈ అరటి పువ్వుతో కర్రీ కూడా చేస్తారట. మీరెప్పుడైనా ట్రై చేసి ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేసి చెప్పేయండి. నేనైతే ఎప్పుడూ ట్రై చేయలేదు. ఈ అరటి పువ్వు తినడం వల్ల చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయటండి. ఇందులో చాలా విటమిన్స్ కూడా ఉన్నాయట. ఇంకా ఇందులో ప్రోటీన్స్, ఫైబర్ కంటెంట్ కూడా చాలా ఉంటుందట. మీకు ఎప్పుడైనా అరటి పువ్వు కనిపిస్తే మీరు ఒకసారి ట్రై చేసి చూడండి. ఇన్ని హెల్త్ బెనిఫిట్స్ ఉన్న వాటిని ఎందుకు దూరం పెట్టడం చెప్పండి.